บักแตงเก็บหลายรอบแล้วจ้ะ มื้อนี้สิพามาเก็บบักแตงอีกพี่น้อง บักแตงล้าน ปลูกไว้กินเอง ปลูกสองซอง 40 บาทจ้ะ ถ่ายคลิปตั้งแต่เริ่มต้นปลูกให้เบิ่ง นี่ได้เก็บหลายรอบแล้ว บ่แม่นสิเป็นอาทิตย์กว่าแล้วบ่พ่อใหญ่ไส้ นี่ ดกดีอยู่จ้ะ เป็นนำคนปลูกบ่ ใส่ถุงคือเขาขายก็สิได้สองถุงนี่แหละ ถุงใหญ่บ่ ถุงละ 10 โล ก็สิได้ประมาณนั้นแหละ เก็บก่อน แก่แล้วนี่เนาะ บ่ได้เก็บมื้อเดียว แก่แล้ว แต่ว่าผัดกับปอกเปลือกออกก็พอดีแล้วจ้ะ ผู้หด ผู้ปลูก ผู้ดูแล เมียมาเก็บขาย เก็บกิน ได้ขายย้อนอยู่เด้จ้ะนี่ แตงปลอดสาร เอาเลย นี่ เอาไว้มื้ออื่นบ่ได้เด้ เก็บมาเลย เบิดแล้วบ่ทั้ง กดตอดแคดแตดงอๆ นี่เก็บไปเลย ตัวหนึ่ง กินกับป่นแสบคือหยังนี่ตัว พี่ โอ้ สองหน่วยบักใหญ่ เอาแนวบ่ เอาเลย ตัวใดเป็นงามๆ ไปใส่ถุงขาย ขายถุงละ 20 บาท บักแตงถืกอยู่ช่วงนี้มันเฮ็ดง่าย สังเกตว่าเฮาเฮ็ดง่ายนี่ สวนเฮ็ดง่ายนี่ก็ ราคาบ่ดี บักแตง มันเฮ็ดพอได้กินอยู่เจ้าของ ซ้ำสิซ้ำกิน โอ้ยนะ นี่ พอได้กิน ได้ตาหนึ่ง โอ้ย มื้อเดียวหนึ่ง คือจังมื้อวานนี่ประมาณ 11 12 หน่วยนี่แหละ มันเบิ่ง มันนับไป ไข่ก็บ่ปลูกกินจ้ะ นี่ โอ้ย หนักเลยพี่น้อง เต็มตาเลยล่ะนี่ สิ หน่วยใหญ่แฮง ใหญ่ไว ไปไว ไปเก็บไว้ บักแตงนี่ 35 ถึง 40 วัน มีรายได้ได้จ้า เบิดแล้ว เบิดแล้วบ่ ฝั่งนั้นก็เบิดบ่ นี่ งามๆ จ้ะ บ่ต้องปลูกใหม่ เอาปุ๋ยมาอ่อยเลย เก็บออกนี่ก็เพิ่มปุ๋ยแม่นบ่ เพิ่มรอบสองแล้วบ่พ่อใหญ่ไส้ เพิ่มแล้วกำลัง ใส่ปุ๋ยเคมีอยู่เด้อจ้ะ สูตร 15 15 15 16 16 16 16 20 0 บ่ ใส่สูตรเสมอ ต้นดอกผลให้ นี่เขียวขึ้นอีกแล้ว เขียวขึ้น ยอดร่องหันตันแล้วกำลังเริ่มไปอีก จ้ะ ยาบ่ได้ฉีด แต่ว่าปุ๋ยเคมีใส่อยู่จ้ะ ฉีดยา ทับ นี่ถ้าปลูกซ้ำรอบสองหม่องเก่านี่ เพลี้ยสิมาได้บาดนี่ ต้องปลูกพืชแนวใหม่ เปลี่ยนแนวใหม่จ้ะ เอาบักถั่วมาลงบาดนี้ เฮาก็เอาแนวใหม่ เฮาก็เอาบักแตงต่อนี่ล่ะ ฮ้อน ฮ้อนจ้ะพี่น้อง โอ้ย ข่าก็ออกหน่อหลายอีกแล้ว มาหดผักทางนี้ ผักชีก็งามงามพุ้นนะ ผักอีตู่ก็งามจ้ะ ขอบคุณพี่น้องที่เข้ามาติดตามจ้า พามาเก็บบักแตง คลิปหน้าพ้อกันใหม่ สวัสดีจ้า